చెప్తా. చివరికి ఇంకొకరు నాకు బాగా ఆయన అంటే నాకు చాలా ఇష్టం. నీకు ఇప్పుడే చెప్తున్నా. అన్నయ్య తర్వాత మళ్ళీ నేను అంతగా ప్రేమించేది ఆయన్ని. ఆయన అంటారు, ఈ ఆంధ్రోడు సంక్రాంతి గంగిరెద్దులో కొత్త దుకాణం పెట్టిండు, అసలు ఈ సినిమా అని నమ్మద్దు. అరే బాయ్, ఆయన పేరేంద్రా బాయ్? పవన్ కళ్యాణ్ అంట. అరే నువ్వు నన్ను చెప్పలే రాదే, ఇంకా నేను చెప్పకుండా ఇట్లా ఆగమాగం చేస్తే ఏం చేయాలి? నేను చెప్పనే. అరే నేను చెప్పినాక నువ్వు తిడితే నేను కాదంటానా? నేను పడేటోడిని కాదా? నేను పడతా. నువ్వు సంవత్సరాలుగా తిడుతుండే నువ్వు, నేను పడట్లా? పడతాం. అయినా నన్ను విమర్శించే రాజకీయ నాయకులందరికీ ప్రతి ఒక్కరికి పేరు పేరున మీరిలా విమర్శలు చేస్తే నేను భయపడతాననుకుంటున్నారా? భయపడతాననుకుంటున్నారు? అసలు ఏమనుకుంటున్నారు మీరు? ఇలాంటి పరిస్థితుల్లో 2 నెలల ఎన్నికలు ముందు పెట్టుకొని నేను మీ ముందుకు వచ్చి మీలా భయపడేవాడైతే మీ ముందు నేను ఇలా నిలబడగలనా? నాకు పిరికితనం అంటే చాలా చిరాకు. పిరికితనంతో వెన్ను చూపడం నాకు తెలియదు. చచ్చిపోవడానికైనా సిద్ధపడతాను కానీ నా వెన్ను చూపను. నేను మొన్న ఒక 2 రోజుల క్రితం 14వ తారీఖు ఈరోజు సాయంత్రం మాట్లాడేందుకు చెప్పిన తర్వాత పార్టీ రిజిస్ట్రేషన్ అయిపోయింది. అందరికీ చెప్పిన తర్వాత నేను రాజకీయాల్లోకి రావాలని నిర్ణయించుకున్న తర్వాత, అన్నీ సిద్ధం చేసుకున్న తర్వాత ఒక్కసారిగా నిరాశ, నిస్పృహ, నైరాశ్యం వచ్చినాయి. నేను ఎవరికి ఎదురెళ్తున్నాను? దుర్మార్గమైన రాజకీయాలక, నీచపు రాజకీయాలక, లేకపోతే నేను ప్రాణం గుండెలో పెట్టుకుని చూసుకునే అన్నయ్యక? అసలు వెళ్ళాలా? ఆగిపోదామా? చెప్పాం కదా. కొన్ని అందరు నన్ను తిడతారు, నువ్వు పిరికోడు అంటారు, వీడు పారిపోయాడు అంటారంటే అన్నయ్య మీదకి అన్నయ్య మీద అనిపించుకోవాలని నాకు లేదు. అలాగని చెప్పి జరుగుతున్న పరిస్థితులను చూసి అట్లాగే ఉండిపోవడం లేదు. చాలా సతమతమయ్యాను. ఇక్కడికి నేను వస్తున్నట్టు మా ఇంట్లో ఎవరికి తెలియదు. మా అమ్మకి తెలియదు, మా అక్కలకి తెలియదు. ఒక 4 రోజుల ముందు వాళ్ళకు కూడా నేను పార్టీ పెడుతున్నట్టు తెలిసింది. ఎవరికి తెలియదు, నేను ఎవరికి చెప్పలేదు. ఎందుకంటే ఇది నన్ను ఎవరైనా అడిగితే నీకు దేశం ముఖ్యమా, సమాజం ముఖ్యమా, లేదంటే నీ ప్రాణం ముఖ్యమా అంటే నాకు దేశం, సమాజమే నాకు ముఖ్యం. ఇంకేది ముఖ్యం కాదు. కానీ నన్ను తిడతారు. ఇంటికి వెళ్ళక అమ్మ కొట్టొచ్చేవో కూడా పడతాను. ఎప్పుడైనా తెలియదు, మేము రేపు ఎల్లుండి వెళ్తాం. తర్వాత ఆ బాధ తగ్గలా. అరే నేను చెప్పనేమే,